వెల్కమ్ టు అవర్ ఛానల్. ఇప్పుడు మనం చూస్తున్నది పారిజాతం ఆకు. ఈ పారిజాతం ఆకు యొక్క ఔషధ గుణ లక్షణాలని మనం ఇప్పుడు తెలుసుకుంటాం. ఈ పారిజాతం ఆకు ఎలా ఉంటుందంటే కొద్దిగా రఫ్గా ఉంటుంది. దీన్ని పువ్వు మల్లెపూలాగా ఉంటుంది. ఇది రాత్రి పూట పూస్తుంది, పొద్దున పడిపోతుంటుంది. మనం పారిజాత ఆకుని రోజు ఒక 5-6 ఆకు మనం తీసుకోవాలి. తీసుకొని దీన్ని కషాయం చేసి తాగితే మన శరీరంలో ఉన్న అన్ని సమస్యలకు పరిష్కారం ఈ పారిజాతం ఆకు యొక్క కషాయం. ఇప్పుడు నేను ఈ పారిజాతం ఆకుని ఒక 5-6 ఆకుని తీసుకున్నాం. మంచిగా ఉన్న ఒక 5-6 ఆకుని తీసుకున్నాను. ఇది పారిజాతం ఆకు. దాంతోపాటు ఇప్పుడు నేను ఒక చిన్న అల్లం ముక్కని తీసుకున్నాను. తర్వాత తాటి బెల్లాన్ని తీసుకున్నాను. ఒకవేళ కనుక మీ దగ్గర తాటి బెల్లం లేకపోతే 1 టీ స్పూన్ తేనె తీసుకోండి. ఇప్పుడు తీసుకొచ్చిన ఆకుని శుభ్రంగా కడగాలి. ఈ మన శరీరంలో ఉన్న బీపీ, షుగర్, కిడ్నీ ప్రాబ్లం, కడుపు నొప్పి, కీళ్ళు నొప్పి, దీనికి అన్నిటికీ ఈ పారిజాతం ఆకు కషాయం మీరు రోజు తాగితే మనకు శరీరంలో ఉన్న అన్ని వ్యాధి నివారణ అయిపోతుంది. ఇప్పుడు నేను ఈ పారిజాతం ఆకుని శుభ్రంగా కడిగాను. కడిగిన తర్వాత దీన్ని ఏం చేయాలంటే చిన్న చిన్న ముక్కలుగా చేసేయాలి. చిన్న ముక్కలు చేయాలి. అప్పుడే దీనిలో ఉన్న రసం త్వరగా బయటికి వస్తుంది. ఇప్పుడు నేను దీన్ని చిన్న ముక్కలుగా చేస్తున్నాను. తర్వాత మనం ఏం చేయాలంటే తీసుకున్న అల్లం ముక్కని కొద్దిగా దంచి దీన్ని వేయాలి. అప్పుడే ఈ అల్లంలో ఉన్న రసం బయటికి రావడానికి ఆస్కారం ఉంది. తర్వాత తీసుకున్న తాటి బెల్లంలో ఐరన్ శక్తి ఎక్కువ ఉంటుంది కాబట్టి దాన్ని కూడా నేను దీనిలో యాడ్ చేస్తున్నాను. ఒకవేళ మీ దగ్గర తాటి బెల్లం లేకపోతే 1 స్పూన్ తేనె మీరు తీసుకోవచ్చు. ఇప్పుడు నేను తాటి బెల్లాన్ని వేస్తున్నాను. తర్వాత వేసిన తర్వాత కావాల్సిన నీళ్ళు అంటే 2 టంబ్లర్ అంటే 2 గ్లాస్ నీళ్ళు దీనిలో పోయండి. దీనిలో నీళ్ళు 2 గ్లాసు పోయండి. పోసిన తర్వాత మనం దీన్ని స్టవ్ మీద పెట్టి మరిగించాలి. అంటే 10 నుండి 15 నిమిషాల వరకు మరిగించాలి. అప్పుడే ఈ ఆకులో పారిజాతం ఆకులో ఉన్న రసం, అల్లంలో ఉన్న రసం అంటే తాటి బెల్లం బాగా కరుగుతుంది, దానిలో కలిసిపోతుంది. ఇది మన పూర్వీకులు దీన్ని కషాయం చేసి తాగేవాళ్ళంట. అప్పుడు అందుకే వాళ్ళు ఆ కాలంలో వాళ్ళు చాలా ఆరోగ్యంగా ఉండేవాళ్ళు. కాబట్టి మనం కూడా రోజు ఈ పారిజాతం ఆకు కషాయం తాగితే బాగుంటుంది. ఇప్పుడు నేను దీన్ని ఫిల్టర్ చేస్తున్నాను. ఫిల్టర్ చేసి పొద్దున టిఫిన్ చేయకముందు రోజు 1 గ్లాస్ ఈ పారిజాతం కషాయం తాగితే మన శరీరంలో ఉన్న అన్ని సమస్యలు అంటే
ముఖ్యంగా బీపీ, షుగర్, కిడ్నీ ప్రాబ్లం, కీళ్ళు నొప్పి, దీనికి అన్నిటికీ పరిష్కారం ఈ పారిజాతం ఆకు ఒక కషాయం. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. అలాగనే పక్కకున్న బెల్ బటన్ని నొక్కండి. అప్పుడే మీకు మేము వేసిన వీడియో అన్నీ నోటిఫికేషన్ మూలంగా మీకు అందవచ్చు.